안녕하세요. USKN 뉴스 속 일본 영화를 맡은 신희수입니다. 오늘 배울 표현은 Keep your chin up 입니다. 이 표현은 어려운 상황에서도 힘을 내라는 뜻이 있습니다. 다정한 화이팅이라고 생각하시면 됩니다. 이 표현은 1900년도 펜실베니아 신문에서 처음 실어졌는데요. Keep your chin up, don't take your troubles to bed with you 라는 문구에서 이 표현이 쓰여졌습니다. 이때, don't take your troubles to bed with you 또 자주 쓰는 표현인데요. 자기 전에 근심을 내려놓아라 라고 풀이할 수 있습니다. Keep your chin up 은 힘들어도 고개를 들고 씩씩하게 살아가라는 표현입니다. He was keeping his chin up despite the continued setbacks 라고 하면 그는 이어지는 좌절에도 불구하고 긍정적으로 일에 임하고 있었다 라고 풀이할 수 있습니다. 여기까지 신희수의 일본 영어였습니다.